입춘이 지나고 봄이 찾아온 듯 했지만 다시 추위가 기승입니다. 제주시 아침 기온은 5도로 출발했고요. 한낮에도 5도에 머물며 어제보다 9도가량 곤두박질하겠습니다. 주말에는 기온이 더 내려가면서 맹추위가 이어지겠습니다. 찬바람까지 더해지면서 체감 온도는 더 떨어질 텐데요. 특히 동부와 서부 지역을 중심으로 초속 20m 이상의 순간 돌풍까지 불며 강풍특보가 내려졌습니다. 또 밤부터는 비나 눈도 시작되겠습니다. 토요일까지 중산간에는 최대 15cm, 산지에는 최대 25cm 이상의 폭설이 예상되고요. 해안 지역에도 비와 함께 최대 7cm의 눈이 내려 쌓이겠습니다. 오늘은 공기질도 좋지 않겠습니다. 서해상에서 황사가 유입되면서 미세먼지 농도가 매우 나쁨 수준까지 지속했는데요. 지역별 기온도 보시면 현재 제주는 6도, 성산은 5도를 보이고 있고요. 낮 기온은 고산 4도, 서귀포는 12도가 예상됩니다. 현재 전 해상에 풍랑특보가 발효 중입니다. 물결은 최고 3.5m까지 일겠고요. 특보가 다음 주 초반까지 이어질 가능성이 있는 만큼 항해나 조업하는 선박은 각별한 주의가 필요하겠습니다. 하늘길도 보시면 오늘 강한 바람으로 인해 항공기 운항에 영향을 줄 수 있겠습니다. 운항 정보를 미리 확인해 주셔야겠습니다. 눈은 일요일까지 이어지겠고요. 일요일 아침에는 기온이 영하권으로 떨어지면서 올겨울 들어 가장 춥겠습니다. 날씨였습니다. 우도